พี่น้องเอฟซี ศพที่สามผ่านไปครับ ศพที่สี่มาอีกแล้วครับ มื้อนี้ครับพี่น้องครับ เบิ่งหน้าครับพี่น้อง เบิ่งหน้าพี่น้อง เบิ่งหน้าแหล่กระจายครับ คือคนเป็นโรคตับแล้ว เบิ่งหน้า กินเหล้าหลาย นอน เขาว่านอนอ้าปากเซเวเทิงเก้าอี้ เป็นโรคตับจะหาเดา นอนอ้าปากเซเวอยู่เก้าอี้ กินเหล้าหลาย นอนหลับบ่ฮู้เมีย บัดนี้หน้าแหล่ เขาว่าเพิ่นเลยว่า เอ้า เสียนบักกี้มันเป็นโรคตับเนาะ มันกินเหล้าหลาย มันบ่แม่น เป็นโรคตับแข็งเนาะ เพิ่นว่าจั่งซี้ มันบ่แม่น เพิ่นว่ามันคือหน้าแหล่ หน้าก่ำ หน้าดำ ว่าแล้ว มันเป็นหน้าแหล่ หน้าก่ำ หน้าดำ เพิ่นเลยว่าบักกี้มันเป็นโรคตับติ มันกินเหล้าหลาย มันบ่แม่น เอา เพิ่นว่า เพิ่นเว้าสู่ลุงฟัง ผู้พากันไปจังหันจังเพล ผู้เพิ่นไปอันตักบาตร ข้อยบ่เคยมีโรคจักเทื่อ อันพยายาม เพิ่นว่าจั่งซี้ เบิ่งบักกี้เนี่ยเด้อ มันเป็นหน้า จะมาเถียงข้อย เป็นหน้าแหล่ๆ คือมันสิเป็นโรคตับนี่ล่ะพะนะ เพิ่นว่าเพิ่นมาซอ แม่นไผมาซอ ซุมเพิ่นไปตักบาตรเฮียนรอง อัน ฮะ รองอยู่ พระพร มื้อเช้านี้ ข้อยบ่เคยรู้จักจักเทื่อ กี้บ่เคยฮู้จักหยัง บ่ คนพวกเขาเจ้าไป บ่มี ทำบุญตักบาตรสังฆทาน ทำบุญหาพ่อใหญ่เดชนะ เพิ่นมาซอลุงว่าพยายาม บัดนี้ มื้อเช้านี้พ่อใหญ่เคนสิใจขาดทั้งพี่ ลุงเลยฟ้าวมา ป้าน้อยโทรไปเอิ้น ลุงเลยมา เพิ่นเลยมาซอลุงว่าพยายามไป เบิ่ง เขาเลยซอยงานนี่แหละ เออ เพิ่นว่าไปเบิ่งลูกน้องเจ้าเนี่ย พยายามเป็นหน้าแหล่ หน้าเข้าหมึก มันเป็นโรคตับติ พาไปหาหมอเด้อพะนะ เพิ่นว่าคนเป็นโรคตับจะหา เอา เจ้า เพิ่นไทบ้านเพิ่นว่า ห้วยฟังได้ไหม ข้อยเป็นโรคเกี่ยวฟืนไม้อ้อย เป็นโรคฟืนไม้อ้อย เออ ไปหาแต่ฟืนมาอ้อยไฟหลายแล้วเป็นโรคฟืนไม้อ้อย แม่น แม่นบ่น่ะ เว้าบ้าๆ บอๆ ไปเนาะ อีหลีด้วย